الحمد لله رب العالمين. اللهم صل على محمد وعلى آله وصحبه أجمعين. السلام عليكم ورحمة الله وبركاته. އާދެ، އާދަމް ޢަލައިހިއްސަލާމް ޚަލްޤު ކުރެއްވުމުގެ ތެރޭގަ އެކަލޭގެފާނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފައިވާ މާތްކަމާ މަތިވެރިކަން ފެނި، ޝައިޠާނާ އެކަމުގެ މައްޗަށް ޙަސަދަވެރިވި. އަދި އެ ޙަސަދަވެރިވުމުގެ ސަބަބުން އިންސާނިއްޔަތުގެ މައްޗަށް އޭނާގެ ހިތުގަ ޢަދާވާތްތެރިކަން އުފެދިގެން ދިޔަ. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދަރުބާރުގަ އެކަލާނގެއަށް ކިބުރުވެރިކަމާ ބޮޑާވެރިކަން ދެއްކި. އަދި އެކަމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކޯފާޔާ ޢަޛާބު ޝައިޠާނާއަށް ލިބިގެން ދިޔަ ކަމެއްކަމުގައިވި. ހަމައެއާއެއްކޮށް، އިންސާނިއްޔަތަށް އެ މަގުފުރައްދާނެ ކަމާ، އަދި އިންސާނިއްޔަތަށް ޝައިޠާނާގެ ޢަދާވާތްތެރިކަން ހުރި ވަރު އަންގަމުން އޭނާ ބުނެފަވާ ބަސްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާންގަ ވަނީ ވަޙީ ކުރައްވާފަ. އެގޮތުން ނިސާ ސޫރަތުގެ 119 ވަނަ އާޔަތުގަ ޝައިޠާނާގެ ބަސްތައް އަޅުގަނޑުމެންނަށް އަންގަވަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވޭ. وَلَأُضِلَّنَّهُمْ، ތިމަންނާ އެބައިމީހުން މަގު ފުރައްދާނަމޭ. ހަމަ ކަށަވަރުން ތިމަންނާ އެބައިމީހުން މަގު ފުރައްދާނަމޭ. وَلَأُمَنِّيَنَّهُمْ، އަދި ތިމަންނާ އެބައިމީހުންނަށް އުއްމީދުތަކެއް ދޭނަމޭ. وَلَآمُرَنَّهُمْ، ތިމަންނާ އެބައިމީހުންނަށް އަމުރުތަކެއް ކުރާނަމޭ. އަދި ޝައިޠާނާގެ ބަސްތައް ކީރިތި ޤުރުއާންގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވާ ހިނދު، އެ ބަސްތަކުގެ މާނަޔަށް ވިސްނާލުމުން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑެތި ފިލާވަޅުތަކެއް ލިބިގެންދޭ. އެގޮތުން އިންސާނުން މަގުފުރައްދާނެ ކަމުގަ ޝައިޠާނާ ތައުކީދުގެ ބަސް ގަދަ ބަހުން ބުނަމުން، وَلَأُضِلَّنَّهُمْ، ތިމަންނާ އެބައިމީހުން މަގުފުރައްދާނަމޭ ބުނެފަވާ ބަހަށް ބަލާލުމުން މިއަދު މާތްވެގެންވާ އިސްލާމް ދީނަށް، ކީރިތިވަންތަ ﷲގެ ޝަރީޢަތަށް ގޮންޖަހާ އެތައް އިންސާނުންނެއް އެ ދީން ދޫކޮށް، އެ ދީނަށް ފުރަގަސްދީ، އަދި އެ ދީނާ މެދުގަ ބަދު ބަސްތައް ބުނެ ވާހަކަ ދައްކާތަން އަޅުގަނޑުމެންނަށް މިއަދު ފެނިގެންދޭ. ހަމަ އެފަދައިން ޝައިޠާނާގެ ދެވަނަ ބަސް، وَلَأُمَنِّيَنَّهُمْ، ތިމަންނާ އެމީހުންނަށް އުއްމީދުތަކެއް ދޭނަމޭ. މިއަދު އަޅުގަނޑުމެންނަށް ފެނިގެންދަނީ މި ވަގުތީ ދުނިޔޭގަ އިންސާނުން ޙާޞިލުކުރަން ބޭނުންވާ ލަނޑުދަނޑިތަކާ އުއްމީދުތައް ޙާޞިލުކުރުމުގެ ނަމުގަ ހަވާ ނަފްސަށް ލެނބިގެން ދުނިޔޭގެ އެދުންތަކުގެ ފަހަތުން އިންސާނުން ދުވަމުން ދާތަން. އެގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އީމާންވެ، މުސްލިމުންގެ ތެރެއިން ހިމެނޭ މީހުންގެ ތެރޭގަ ވެސް ޝައިޠާނީ މި އަވައިގަ ޖެހިފައިވާ އެތައް ބަޔަކު އެބަތިބި. އެގޮތުން ބަލާއިރުގަ ދުނިޔޭގެ މި މަދު ވަގުތުކޮޅުގެ ތެރޭގަ ޙާޞިލު ކުރުމަށް ކަނޑައަޅާފައިވާ ލަނޑުދަނޑިތަކާ، ކުރަން ކަނޑައަޅާފައި ކަންތައްތަކާ، ބޭނުންވާ އެދުންތައް ޙާޞިލުވާނެ ލިސްޓު ވަރަށް ދިގުވެގެންދޭ. ޝައިޠާނާ އިންސާނާޔަށް ޗެލެންޖް ކުރަމުން ބުނެފަ މިވަނީ، وَلَأُمَنِّيَنَّهُمْ، ތިމަންނާ އެމީހުންނަށް އުއްމީދުތަކެއް ދޭނަމޭ. އެހެންވީމަ، ޝައިޠާނާ ދޭ އުއްމީދުތަކަކީ ދުނިޔޭގެ އެދުންތަކާ ހަވާ ނަފްސުގެ އަވައިގަ ޖެހިގެން މި ދުނިޔޭގަ ދުވާ ދުވުންތަކެއް. ހަމައެއާއެކު ދެން ޝައިޠާނާ ﷲގެ ޙަޟްރަތުގަ ދަންނަވާފަ ވަނީ، وَلَآمُرَنَّهُمْ، ތިމަންނާ އެބައިމީހުންނަށް އަމުރު ކުރާނަމޭ، فَلَيُبَتِّكُنَّ آذَانَ الْأَنْعَامِ وَلَآمُرَنَّهُمْ فَلَيُغَيِّرُنَّ خَلْقَ اللَّهِ. ތިމަންނާ އަމުރު ކުރުމުން އެމީހުން ނަޢަމް ސޫފީގެ ކަންފަތް ކެނޑުމަށް ތިމަންނާ އަމުރު ކުރާ ހިނދު އެމީހުން އެކަން ކުރާނެ. އަދި ތިމަންނާ އަމުރު ކުރުމުން ﷲގެ ޚަލްޤު ކުރެއްވުން، އުފެއްދެވުން ބަދަލު ކުރުމަށް އެމީހުންނަށް އަމުރު ކުރާނަމޭ. އާދެ، ނަޢަމް ސޫފީގެ ކަންފަތް ކެނޑުމަކީ ޝިރުކުގެ އަހުލުވެރިން އެބައިމީހުންގެ އިލާހުންނަށް ޚާއްޞަކޮށްފައިވާ ޤުރުބާނީ ފާހަގަ ކުރުމުގެ ގޮތުން ކުރާ ކަމެއް. ހަމަ އެފަދައިން، ﷲގެ ޚަލްޤު ބަދަލު ކުރުމުގެ ތެރެއިން ހިމެނޭ ކަންތައްތަކުގެ ތެރޭގަ ޖާހިލިއްޔަ ޒަމާނުގަ ކުރެފުރި ކަންތައްތަކަށް، އަދި މި ޒަމާނުގަ ކުރެފުރި ކަންތައްތަކަށް ބަލާ ހިނދުގަ ފިރިހެނުން އެމީހުންގެ ޖިންސު ބަދަލު ކުރުމަށް، އަންހެނުން އެމީހުން ފިރިހެނުންނަށް ވުމަށް، ހަމަ އެފަދައިން ވަޒީފާގެ މައިދާނާ، ދިރިއުޅުމުގެ މައިދާނުގަ ވެސް ތިމާމެން އުފެއްދެވުނު މަޤްޞަދާ ތިމާމެންގެ ޠަބީޢަތާ ޚިލާފް އެތައް ބައިވަރު ކަމެއް ކުރަމުން ދާތަން މިއަދު އަޅުގަނޑުމެންނަށް ފެނިގެންދޭ. އާދެ، މި އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ ވަނީ، ޝައިޠާނާއަކީ ތިމާމެންގެ ވާގިވެރިން ކަމުގަ، އެހީތެރިން ކަމުގަ ހަދާފި ބަޔަކީ ގެއްލެނިވެ ހަލާކުވެގެންވާ ބަޔެކޭ. އެހެންކަމުން އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި ބަސްފުޅަށް ވިސްނާ، އަޅުގަނޑުމެންގެ ސަލާމަތް އޮތީ ކޮން މަގަކުން ހިނގުމުންތޯ ދެނެގަނެ، އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުހިވޮޑިގަންނަވާ މަގުގަ ފައިތިލަ ސާބިތު ކުރުމަށް ހުރިހާ ބޭފުޅުންނަށް ނަޞީޙަތްތެރިވަން. وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته.